అందరికీ నమస్కారం. నేను డాక్టర్ శ్రీకాంత్ యాదవ్, పల్మనాలజిస్ట్ ఫ్రమ్ తిరుపతి. వరల్డ్ సిఓపిడి డే 2025 ప్రపంచ సిఓపిడి దినోత్సవం సందర్భంగా సిఓపిడి గురించి కొన్ని విషయాలు చెప్తాను. సిఓపిడి అంటే దీర్ఘకాలిక శ్వాసకోశ మరియు ఊపిరితిత్తుల వ్యాధి. ఇది దీర్ఘకాలికంగా పొగకి, అది స్మోకింగ్ వల్ల, మీరు స్మోకింగ్ చేయడం వల్ల కానీ, పక్కన వాళ్ళు చేసింది పీల్చడం వల్ల కానీ, ఫ్యాక్టరీస్లో ఉండే పొగ కానీ, ఇంటి దగ్గర పొయ్యి మంటేసినా, కట్టెల పొయ్యి వాడినా వచ్చే పొగ వల్ల కానీ రావచ్చు. సో ఇది ఉందా లేదా సిఓపిడి అనేది డయాగ్నోస్ చేయడానికి స్పైరోమెట్రీ లేదా లంగ్ ఫంక్షన్ టెస్టింగ్ అనేది చేసుకోవాలి. ఈ స్పైరోమెట్రీ ద్వారా ఊపిరితిత్తుల సామర్థ్యం మీ వయసుకి, హైట్కి ఎంత ఉండాలి, ఇప్పుడు ఎంత ఉంది అంటే ఎంత తగ్గిపోయింది అనేది తెలుసుకోవచ్చు. ఇది ఎవరికి అవసరము అంటే 40 ఏళ్ళు పైబడిన వారు, దీర్ఘకాలికంగా పొగ ఎక్స్పోజ్ అయిన వాళ్ళు, దగ్గు క్రానిక్గా చాలా చాలా సంవత్సరాల తరబడి, నెలల తరబడి దగ్గు, ఆయాసం అంటే ఊపిరి తీసుకోవడానికి ఇబ్బంది, ఛాతిలో బరువుగా, భారంగా, అదిమేసినట్టు, పట్టేసినట్టు ఉండడం, ఇలాంటి వాళ్ళందరికీ కూడా ఈ స్పైరోమెట్రీ ద్వారా స్క్రీనింగ్ చేసుకొని సిఓపిడి ఎంత తీవ్రంగా ఉంది అనేది తెలుసుకోవచ్చు. అంటే మైల్డా, మోడరేటా, సివియరా, కొంచెమే తగ్గిందా లంగ్ కెపాసిటీ, మధ్య తరహాలో తగ్గిందా, బాగా తీవ్రంగా తగ్గిపోయిందా అనేది తెలుసుకొని దానికి అవసరమైన ట్రీట్మెంట్, పల్మనాలజిస్ట్ సజెస్ట్ చేసిన ట్రీట్మెంట్ వాడుకొని మీరు కంట్రోల్లో పెట్టుకోవచ్చు. సో ఈ సంవత్సరం వరల్డ్ సిఓపిడి డే థీమ్ ఏంటంటే షార్ట్ ఆఫ్ బ్రెత్, థింక్ ఆఫ్ సిఓపిడి. సో మీకు ఆయాసం కానీ, ఊపిరి తీసుకోవడానికి ఇబ్బంది కానీ ఉంటే సిఓపిడి ఉందా లేదా అనే దానికి స్పైరోమెట్రీ చేసుకొని దానికి తగినట్టుగా ట్రీట్మెంట్ వాడుకోండి. త్వరగా కాంప్లికేషన్స్ని ప్రివెంట్ చేయండి అనేది ఆ థీమ్. థ్యాంక్ యూ.